విశ్వరూప సందర్శన యోగము. విశ్వరూప సందర్శన యోగం 11వ అధ్యాయం. లాస్ట్ వీక్ 10వ అధ్యాయం భగవత్ విభూతులు చూసాం. ఈరోజు విశ్వరూప సందర్శన యోగము 11వ అధ్యాయం చూద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీరూప ప్రణామం. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. శ్రీలా ప్రభుపాద ప్రణతి. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. వందేహం శ్రీగురో శ్రీయుత పదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. సో 11వ అధ్యాయం విశ్వరూప సందర్శన యోగం అంటే ఏమిటో అందరికీ పాటికి తెలిసే ఉంటుంది. మొట్టమొదటిసారిగా క్లాస్ అటెండ్ అయ్యే వాళ్ళు ఎవరైనా ఉంటే ఒక్కసారి హ్యాండ్ రైజ్ చేయండి. ఓకే, సో ఎవరు లేరని అనుకుంటున్నాను సో ఫార్. ఓకే, మళ్ళీ క్లాస్ ఎండింగ్ లో ఇంకొకసారి అడుగుతాను. శ్రీ భగవానువాచ భూయ ఏవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రీయమాణాయ వక్ష్యామి హితకామ్యయా. భూయ ఏవ మహా. సో ఇది యాక్చువల్లీ మనం ఇది కరెక్ట్ శ్లోకం కాదు. ఇక్కడ మనం రాంగ్. ఓకే, అర్జున ఉవాచతో ప్రారంభం కనిపిస్తోంది కదా అందరికి? ఓకే. అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సన్నితం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. మదనుగ్రహాయ, నా మీద అనుగ్రహంతో, పరమం అంటే అతి పరమ దివ్యమైనటువంటి గుహ్యమైన దివ్యమైన రహస్యమైన ఆధ్యాత్మ జ్ఞానాన్ని, సన్నితం జ్ఞానాన్ని, పరమం దివ్యమైన గుహ్య రహస్యమైన ఆధ్యాత్మిక సన్నితం మంచి జ్ఞానాన్ని యత్వయోక్తం వచస్తేనా, నీ యొక్క వచనాల ద్వారా నేను తెలుసుకున్నాను.
మోహోయం విగతో మమ, మోహం నా యొక్క మోహం విగతోయం అంటే వదిలిపోయింది అని చెప్తున్నాడు. అంటే నువ్వు దయతో తెలియపరిచిన ఈ పరమరహస్యాన్ని, ఆధ్యాత్మిక జ్ఞానాన్ని విన్న తర్వాత నా మోహం తొలగిపోయింది అని అర్జునుడు ఇక్కడ అంటున్నాడు అనమాట. సో ఇక్కడ అర్జునుడు మోహం తొలగిపోయింది అంటున్నాడు అంటే శ్రీకృష్ణుని సామాన్య మానవుడిగా, స్నేహితుడిగా కాకుండా కారణమైన వాడు అని చెప్పి తెలియగలిగిన వాడు అతడు. అంతటి గొప్ప స్నేహితుడు దొరికినందుకు పరమానంద భరితుడై తాను కారణుడని భగవంతుడిని అంగీకరించిన వేరే వాళ్ళు అంగీకరించరేమో అని అతనికి ఒక ఆలోచన రావడం ఇక్కడ ప్రారంభమైంది అని చెప్తున్నారు. కాబట్టి అందరికీ కూడా భగవంతుడి యొక్క దివ్యత్వాన్ని తెలియపరచాలి అనేటటువంటి ఉద్దేశంతో అతను భగవంతుడి విశ్వరూపాన్ని చూసిన తర్వాత నీ హితం కొరకు నేను ఇది ఉపదేశిస్తున్నాను అని చాలాసార్లు శ్రీకృష్ణుడు పలికారు. కాబట్టి సంపూర్ణంగా ఆ విషయాన్ని అంగీకరించిన అర్జునుడు కృష్ణుడి కరుణ చేతనే ఇది జరుగుతోంది ఇదంతా కూడా అని కృతజ్ఞతాపూర్వకంగా ఇక్కడ అంటున్నాడు అనమాట. నీ యొక్క దివ్య వచనాలను నీ అనుగ్రహంతో విని నేను ఇప్పుడు తెలుసుకుని నా మోహం వదిలిపోయింది. సో పరమాత్మ రూపంలో ఉన్నాడు అని చెప్పి అర్జునుడు ఇప్పుడు సంపూర్ణ నిశ్చయానికి వచ్చాడు. అంటే దృఢమైనటువంటి నమ్మకం ఏర్పడింది. భవాప్యయౌ హి భూతానాం శ్రుతౌ విస్తరశో మయ త్వత్త కమలపత్రాక్ష మహాత్మ్యమపి చావ్యయం. అంటే జననము మరణము, భవా అప్యము అంటే అప్యయం అంటే మరణం, హి రెండు కూడా భూతానాం సర్వజీవుల యొక్క, అన్ని జీవరాశుల యొక్క, శృతౌ విస్తరశో మయ శ్రవణం చేశాను వివరంగా నేను అని చెప్పి చెప్తున్నాడు. అంటే సర్వజీవుల జనన మరణాల గురించి ఇప్పుడు వివరంగా నీ నుండి నేను విన్నాను. త్వత్త కమలప అంటే నీ నుండి కమలపత్రాక్ష కమలం లాంటి నేత్రాలు ఉన్న శ్రీకృష్ణ మహాత్మ్యమపి మహిమలను అపి కూడా చావ్యయం చ మరియు అవ్యయం అంటే అక్షయమైనటువంటి నాశనం లేనటువంటి ఖర్చు కానిది అని అర్థం. వ్యయం ఖర్చు అయ్యేది, అవ్యయం ఖర్చు కానిది. ఇక్కడ ఖర్చు కానిది అంటే ఎప్పటికీ అలాగే ఉండేది, నాశనం లేనిది. అక్షయము అని కూడా అంటారు. క్షయం అంటే నాశనం కలిగినది, అక్షయము అంటే నాశనం కలగనిది అని అర్థం. సో అది చెప్తున్నాడు. కమలపత్రాక్ష అన్ని జీవుల జనన మరణాల గురించి వినంగా నేను శ్రవణం చేశాను, అవ్యయాలైన నీ మహత్యాలను కూడా గుర్తించాను అని చెప్పి చెప్తున్నాడు అనమాట ఇక్కడ. ఏవమేతద్యథాత్త త్వమాత్మానం పరమేశ్వర ద్రష్టుమిచ్చామి తే రూపం ఐశ్వరం పురుషోత్తమ. సో పురుషోత్తమ పరమేశ్వర అంటూ సంబోధిస్తూ శ్రీకృష్ణుని నువ్వు ఏ విధంగా అయితే ఈ యథాతథం ఉన్నదున్నట్లుగా అర్థ చెప్పావో, త్వం నువ్వు ఆత్మానం నిన్ను గురించి. సో ఆత్మానం అంటే మరి నీ గురించి నువ్వు వర్ణించి నువ్వు ఏ రకంగా చెప్పావో, ద్రష్టుమిచ్చామి చూడాలని ఉన్నది, తే నీ యొక్క రూపాన్ని ఐశ్వర్యాన్ని అంటే నీ యొక్క దివ్యమైనటువంటి ఆ రూపాన్ని, ఐశ్వర్య రూపాన్ని పురుషోత్తమ చూడాలన్నది. అంటే నువ్వు ఇప్పుడు వర్ణించావు కదా ఇదంతా కూడా నీ మహిమలు విభూతులు, మరి 10th చాప్టర్ లో చూసాం కదా, అవన్నీ వర్ణించినట్లుగా నువ్వు వర్ణించావు. సరే బానే ఉంది, కానీ అది నేను నిజంగా చూడాలనుకుంటున్నాను. నువ్వు వర్ణించిన రూపం నాకు ఎలా ఉంటుందో చూడాలని ఉందా. నీ యొక్క యథార్థ రూపాన్ని నా ముందు చూస్తున్నాను, శ్రీకృష్ణ రూపాన్ని కరెక్టే, కానీ నువ్వు ఈ విశ్వమంతా కూడా వ్యాపించి ఉన్నావు కదా, ఆ రూపాన్ని చూడాలని నాకు చాలా కోరికగా ఉంది, అభిలషిస్తున్నాను, కోరుతున్నాను. నీ యొక్క ఆ రూపాన్ని నేను దర్శించగోరుతున్నాను అని చెప్పి చెప్తున్నాడు. మరి భగవంతుడు సర్వ విశ్వంలో సమస్తంలోనూ కూడా భగవంతుడు లేనిది ఏదీ లేదు అన్నది మనం చూసాం. మరి నువ్వు సౌందర్యవంతమైన యద్యద్విభూతి అని మనం లాస్ట్ శ్లోక 10th చాప్టర్ లో చూసాం. తత్తద్దేవేతరో మమ అని అంటే మీరు చూసే ఐశ్వర్యవంతమైనవైన, అందమైనవైన, సంపద కలిగినవైన ఏదైనా ఈ జగత్తులో సమస్తము కూడా మీరు నా యొక్క వైభవం నుంచే వచ్చింది అన్నది లాస్ట్ లో చూసాం. అంటే రకరకాలుగా మనకు అర్థమయ్యేటట్లుగా చిన్న చిన్న ఎగ్జాంపుల్స్ తో నేను మరి నక్షత్రాలలో నేను చంద్రుడనని ఇలా రకరకాలుగా ఎన్నో ఎగ్జాంపుల్స్ చెప్పారు. ఋతువులలో వసంతాన్నని, పక్షులలో గరుత్మంతుడినని. అలా అంటే మిగతా పక్షుల్లో నేను లేన అనే మీనింగ్ కాదు. భగవంతుడి యొక్క వైభవం
ఎంత ఎఫిషియన్సీ ఎవరిలో ఉన్నా, ఎంత గొప్పతనం ఎవరిలో ఉన్నా, అదంతా కూడా భగవంతుడి యొక్క గొప్పతనమే అని చెప్పటానికి మనకి అన్ని ఎగ్జాంపుల్స్ చెప్పి, నువ్వు ఎక్కడ ఎంత అందమైందైనా, ఎంత సుందరమైందా, ఎలాంటిదైనా సరే దాంట్లో అది భగవంతుడి యొక్క శక్తి, ఆయన వ్యాపించే ఉన్నారు అనేది మనం చూసాం. కాబట్టి ఆ భగవంతుడే విశ్వానికి మళ్ళీ అవన్నీ ఆయన శక్తి అయినప్పటికీ ఈ భౌతిక ప్రపంచంలో ఉన్న దైవమాయ అంటే సత్వరజస్తమో గుణాలు అవి వాటికి ఆయన అతీతుడు, ఇంద్రియాతీతుడు, ఇంద్రియాల యొక్క ప్రలోభాలకు అతీతుడు అని కూడా మనం చూసాం. అందుకే భగవంతుడిని పురుషోత్తముడు అని కూడా సంబోధించాడు. ఎందుకంటే ఎంతమంది ఇంద్రియాతీతులు ఎంతమంది ఉంటారు, త్రిగుణాతీతులు ఎంతమంది ఉంటారు, భగవంతుడు అలాంటి అంటే పర్ఫెక్షన్ కి మారుపేరు కాబట్టి పురుషోత్తముడు. సో ఏదైనా దేవదేవుడైన శ్రీకృష్ణుడు అర్జునుడి అంతరంలో ఉన్న కోరిక తెలుసు ఆయనకు. కాబట్టి విశ్వరూపాన్ని కాంచాలి అనే ప్రత్యేక కోరిక అర్జునుడికి ఎలాగూ లేదు. కానీ ఇతరులకు నమ్మకం కలిగించడానికి అతను విశ్వరూపాన్ని చూపమని అడుగుతున్నాడని భగవంతుడికి కూడా తెలుసు. సో ఆ విశ్వరూపాన్ని చూపి తన పలుకు సత్యమని జనులకు నిరూపణ చేయ సంసిద్ధుడై ఉండవలను అని ఆయనకు తెలుసు అని ఇక్కడ భాష్యంలో చెప్తున్నారు అన్నమాట. ఓకే, నెక్స్ట్ శ్లోకాలు. సరే, ఎందుకు అడిగాడు అర్జునుడు? భగవంతుడి మీద నమ్మకం లేక కాదు, లేదంటే నేనేదో స్పెషల్ అనుకుని అడుగుతున్నాడా కాదు. ఎందుకు? ముందు తరాల వాళ్ళందరికీ కూడా ఈ విషయాన్ని తెలియపరచాలి అనే ఉద్దేశంతో అడగటం జరిగింది. మన్యసే యది తచ్చక్యం మయా ద్రష్టుమితి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయాత్మానమవ్యయం. యోగేశ్వర, నీ జగద్రూపాన్ని దర్శించగలిగే సమర్థత గనక నాకుంది అనుకుంటే దయచేసి అపరిమితమైన విశ్వరూపాన్ని నాకు చూపించు. మన్యసే, నువ్వు గనక అది యది తచ్చక్యం. సో మన్యసే అంటే నువ్వు అనుకున్నట్లయితే, ఏమిని యది నువ్వు గనక అలా అని అనుకున్నట్లయితే, తచ్చక్యం ఏమనుకున్నట్లయితే అది సాధ్యమని. ఏది సాధ్యమని? మయా ద్రష్టుం, నేను చూడటం సాధ్యమని. ప్రభో ఇతి అంటే అని, ప్రభు నేను చూడటం సాధ్యమని గనక నువ్వు అనుకున్నట్లయితే, మరి యోగీశ్వర తతో మే త్వం అంటే తత, ఇప్పుడు మే నాకు, నువ్వు అంటే నాకు, త్వం నువ్వు. సో అప్పుడు నువ్వు గనక అలా నేను చూడగలను అనే సమర్థతను ఉన్నది నాకు అని నువ్వు అనుకున్నట్లయితే, నాకు నువ్వు ఇప్పుడు దర్శయాత్మానం అవ్యయం, నిన్ను చూసేటటువంటి నీ అవ్యయమైన రూపాన్ని చూసేటటువంటి అవకాశాన్ని నాకు ఇవ్వు అంటున్నాడు. సో యోగేశ్వర ప్రభు, విశ్వరూపాన్ని గాంచడానికి నేను సమర్థుడని నువ్వు భావిస్తే దయతో ఆ అపరిమితమైన విశ్వరూపాన్ని చూపించు. ఇక్కడ అర్జునుడి యొక్క భక్తి, మరి తర్వాత మంచి శిష్యుడు అనేటటువంటివి మనకు అర్థమవుతాయి. శిష్యుడు అనేవాడు ఎలా ఉండాలి, భక్తుడు అనేవాడు ఎలా ఉండాలి అంటే, నాకు ఇది కావాలి అనే కోరిక ఉన్నప్పటికీ కూడా భగవంతుడి అనుగ్రహం ఉంటేనే అది వస్తుంది అనేటటువంటి భావము, అనేటటువంటి మనస్తత్వం కూడా ఉండాలి భక్తుడికైనా శిష్యుడికైనా కూడా. శిష్యుడైతే గురువుకు అనుగ్రహం ఉంటేనే చెప్తారు అనేటటువంటిది. సో అది ఇంపార్టెంట్ ఇక్కడ మనం గ్రహించవలసిన విషయం. సో నాకు చూడాలని ఉంది అన్నాడు, కానీ నువ్వు నేను సమర్థుడను చూడటానికి అనుకుంటే చూపించు, నీ ఇష్టం, నాకు ఇలా ఉంది, నువ్వు అనుకుంటే చూపించు. సో నీ చివరికి భగవంతుడికే అది ఇస్తున్నాడనమాట. కాబట్టి యోగీశ్వర అని కూడా సంబోధిస్తూ ఆ పాయింట్ కూడా, ఆ యోగీశ్వర అనే మాట చాలా ఇంపార్టెంట్ పదం ఇక్కడ అంటున్నారు. ఎందుకంటే నేను అపరిమితుడైన తన కోరినంతనే తనకు తాను వ్యక్తం కాగలడు భగవంతుడు. కాబట్టి అర్జునుడు ఇక్కడ ఆజ్ఞలను ఇవ్వకుండా అచింత్య కరుణ కోసం ప్రార్థిస్తున్నాడు. సో భగవంతుడిని నువ్వు నన్ను అనుగ్రహించదలుచుకుంటే, నాకు ఆ సమర్థత ఉంది, చూసేటటువంటి ఇది సమర్థత ఉంది అని నువ్వు అనుకుంటే చూపించు అని చెప్పి అలా అంత మర్యాదగా అడిగాడు. శ్రీ భగవానువాచ
పశ్య మే పార్థ రూపాణి శతశోధా సహస్రశః నానావిధాని దివ్యాని నానావర్ణాకృతిని చ. అర్జున, పృథక్ కుమార, లక్షలాదిగా గల నానా విధాలు దివ్యాలు పలు వర్ణాలు అయిన రూపాలను ఇప్పుడు చూడు. పశ్య మే, చూడు నా యొక్క పార్థ రూపాలను. శతశోధ అంటే వందల కొలది, అధ మరియు సహస్రశః వందలు మరియు వేల కొలది, నానా విధాని ఎన్నో రకాలైన, దివ్యాని దివ్యమైనటువంటి, నానావర్ణాలు అంటే ఎన్నో రంగులతో, ఆకృతిని చ మరియు ఎన్నో ఆకారాలతో ఉన్నటువంటి నా రూపాన్ని చూడు. అర్జున, పృథక్ కుమార, అలా వేల మరియు వందల వేల కొలది ఉన్న రకరకాలు నానా విధాలు, నానా దివ్యమైనటువంటి ఎన్నో రంగురంగులతో ఎన్నో ఆకారాలతో ఉన్న నా యొక్క రూపాలను, విభూతులను ఇప్పుడు చూడు అని చెప్పి భగవంతుడు చెప్పి చూపించటం జరిగింది. అది ఇక్కడ చూస్తున్నాం. సో ఈ విశ్వరూపాన్ని చూడాలి అంటే అసలు అది ఎలా ఉంటుందో కూడా మనం ఊహించుకోలేం. సమస్త విశ్వంలోనూ వ్యాపించి ఉన్నారంటే ఎలా ఉంటుంది అది? ఎంత కష్టం, మరి బియాండ్ అవర్ ఇమాజినేషన్. విశ్వం అంతా అంటే మరి లోకాలు, మరి మన ఊరే కాదు, మన ఇల్లే కాదు, మన పేటే కాదు, మన రాష్ట్రం కాదు, దేశం కాదు, మన ఖండం కాదు, మన యొక్క ప్రపంచం కాదు, ఇంకా ఎన్నో లోకాలు ఉన్నాయి. మన ప్లానెట్ కాదు, మరి ఇంకా ఎన్ని లోకాలు, ఎన్ని ప్లానెట్స్, ఎన్ని ఉన్నాయి. సమస్తంలోనూ ప్రతి చిన్న అణువు దగ్గర నుంచి ఎంతో పెద్ద ప్లానెట్స్ ఈ గ్యాలక్సీస్ లో అన్నిట్లో ఉన్నటువంటి భగవంతుణ్ణి మరి ఒక్కసారిగా కళ్ళ ముందు చూడాలంటే ఎలా ఉంటుంది? సో ఈ చిత్రకారులు మనకి కొన్ని రకాల ప్రయత్నం చేసి మనకి అండర్స్టాండింగ్ ఇవ్వటానికి ఈ రకంగా చూపించారు. సో ఇక్కడ ప్రస్తుతం ఇలా రకరకాల నానా విధాల ఆకృతులు అన్నారు కదా. సో నానా విధాల ఆకృతులు, దేవతల స్వరూపాలన్నీ కూడా ఇక్కడ మనకు చూపిస్తున్నారు అన్నమాట. పశ్యదిత్యాన్ వసూన్ రుద్రాన్ అశ్వినౌ మరుతస్తథా బహూన్యదృష్టపూర్వాణి పశ్యాశ్చర్యాణి భారత. పశ్య, చూడు ఆదిత్యులను, వసూన్ వసువులను, రుద్రులను, అశ్వినౌ అశ్విని కుమారులను, మరుత అంటే మరుత్తులను, 49 మంది మరుత్తులు ఉన్నారు, వాయుదేవతలు అన్నమాట వాళ్ళు మరుత్తులు. తథా అలాగే బహూని ఎన్నో పెక్కు, అదృష్టపూర్వాణి అంటే నువ్వు ఎప్పుడు చూడనటువంటివి, ఇంతకు ముందెప్పుడు చూడని, పశ్యాశ్చర్యాణి ఆశ్చర్యకరమైనవి, పశ్య చూడు, భారత వంశ శ్రేష్ఠుడా. సో భారత ఇక్కడ ఆదిత్యులను, ఎంతమంది ఆదిత్యులు? 12 మంది ఆదిత్యులు ఉన్నారు, అదితి కుమారులు అన్నమాట. వాళ్లను, వసువులు అంటే 8 మంది వసువులు ఉన్నారు, రుద్రులు 11 మంది రుద్రులు, అశ్విని కుమారులు 2 ఉన్నారు, మరుతస్తథ మరుత్తులంటే మరి వాయుదేవతలు వాళ్ళు 49 మంది. తథా అలాగే ఎన్నో అదృష్టపూర్వాణి, ఇంతకు ముందు ఇవే కాకుండా నువ్వు ఇంతకు ముందు ఎప్పుడు చూడని ఆశ్చర్యకరమైన అద్భుతాలన్నిటినీ ఇక్కడ చూడు. ఇదివరకు ఎవ్వరూ ఎన్నడూ చూడని, కనని, వినని పలు అద్భుత విషయాలను చూడు అని చెప్పి భగవంతుడు చెప్తున్నారు. ఇహైకస్థం జగత్కృత్స్నం పశ్యాద్య సచరాచరం మమ దేహి గుడాకేశ యచ్చాన్యద్రష్టుమిచ్చసి. ఇహైకస్థం ఇక్కడ ఏకస్థం అంటే ఒకే చోట, జగత్కృత్స్నం విశ్వాన్ని సర్వాన్ని కూడా, కృత్స్నం అంటే సర్వ జగత్తును, పశ్యాద్య అంటే పశ్య చూడు, ఆద్య ఒక్కసారిగా, సచరాచరం అంటే చర అచర కదిలేవి కదలనివి అన్నిటినీ కూడా ఇక్కడ ఒక్కసారిగా, విశ్వంలో ఉన్నవన్నీ ఒక్కసారిగా చూడు, కదిలేవి కదలనివి కూడా. మమ నా యొక్క దేహే, నా దేహంలో, గుడాకేశ అని అర్జునుని సంబోధిస్తూ తమో గుణాన్ని జయించిన వాడా అర్జున అని, యచ్చాన్యద్రష్టుం ఇచ్చసి, యచ్చాన్యత్ మరి ఏది కూడా ఇంకా, ద్రష్టుం చూడటానికి, ఇచ్చసి కోరినది అంటే ఇంకేది కూడా లేదు ఇక్కడ, నీకు సమస్తం కనిపిస్తోంది, ఇక్కడ కనిపించలేదంటే ఇంకేది లేదు అని చెప్పి చెప్తున్నా. నువ్వు చూడగోరే సమస్తము నా దేహంలో ఒక్కసారిగా చూడు. నువ్వు ప్రస్తుతం ఏది చూడగోరినా, భవిష్యత్తులో ఏది వీక్షింపదలిచినా ఈ విశ్వరూపం నీకు చూపిస్తుంది. స్థావర జంగము ఆది సర్వము ఏకస్థానాల్లో
నువ్వు ఇక్కడ సంపూర్ణంగా ఉన్నాయి. స్థావర జంగమాది సర్వము అంటే స్థావరాలంటే కదలనివి, జంగాలంటే కదిలేవి, అంటే చరాచరాలు అన్నమాట. ఇవన్నీ సర్వస్వం కూడా ఒక్క ప్లేస్ లోనే నువ్వు ఇక్కడ సంపూర్ణంగా అన్ని ఉన్నాయి, నువ్వు చూడొచ్చు అని చెప్పి చెప్తున్నారు. సో ఇక్కడ మనకది ఇక్కడ సర్వాన్ని కూడా నువ్వు చూడొచ్చు, ఇక్కడ విశ్వరూపాన్ని చూపిస్తున్నారు. మళ్ళీ కొద్దిగా ఇక్కడ మనకి విశ్వరూపం కొంతవరకు సమస్తాన్ని చూపించవచ్చు. మరి చిత్రకారులు వాళ్ళకి ఎంతవరకు వీలైన అంత అద్భుతమైనటువంటి కృషి చేసి మనకు ఒక ఐడియా ఇవ్వటానికి సర్వదేవతల స్వరూపము, మరి ఇక్కడ బ్రహ్మదేవుడు, మరి మనంటే సత్యలోకం అన్నమాట. తర్వాత మరి మధ్యలో భూలోకం చూపిస్తున్నారు, కింద కింది లోకాలను చూస్తున్నాం, పైన మరి ఊర్ధ్వలోకాలు చూస్తున్నాం, నలుగురు బ్రహ్మకుమారుల్ని ఇక్కడ చూస్తున్నాం. మరి ఇక్కడ బ్రహ్మ తర్వాత సరస్వత్యాది దేవతలను ఇలా వాళ్లకు చేతనైన రీతిలో వాళ్ళు మనకి విశ్వరూపాన్ని చూపించడానికి చిత్రకారులు చేసిన ప్రయత్నం ఇక్కడ మనకు కనిపిస్తుంది. తర్వాత ఏమంటున్నారు, నతుమాం శక్యసే ద్రష్టుం అనేనైవ స్వచక్షుషా దివ్యం దదామి తే చక్షు పశ్యమే యోగమైశ్వరం. అయితే నతుమాం శక్యసే ద్రష్టుం, అయితే నీవు నన్ను చూడశక్యం, ద్రష్టు శక్యం అంటే నన్ను చూసేటువంటి నీకు చూడశక్యం, మనేనైవ స్వచక్షుష, నీ స్వచక్షువులతో నన్ను నువ్వు చూడలేవు అని చెప్పి చెప్తున్నారు. దీన్ని చూపించాను కానీ చూడటం నీకు సాధ్యపడదు, దేంతో నీ స్వంత నేత్రాలతో నువ్వు చూడలేవు. కాబట్టి దివ్యం దదామితే చక్షు, నీకు దివ్యమైనటువంటి కళ్ళను నేను ప్రసాదిస్తా. దదామి అంటే ప్రసాదిస్తాను. పశ్యమే చూడు నా యొక్క యోగైశ్వర్యాన్ని, అంటే అచింత్యమైన యోగశక్తిని, ఈ అద్భుతమైనటువంటి మహత్యాలను నువ్వు చూడు. ప్రస్తుత నేత్రాలతో నన్ను చూడలేవు కాబట్టి నీకు దివ్య నేత్రాలను ఇస్తున్నాను, నా యోగ వైభవాన్ని వీక్షించు అని చెప్పి చెప్పాడు. సో అసలు భగవంతుడి రూపం కంటే కూడా దివ్యమైన రూపం వేరే ఏది లేకపోయినప్పటికీ ఏమిటంటే ముందు ముందు తరాల వాళ్ళ కోసం అడిగారు కాబట్టి అలా ఆధ్యాత్మిక చక్షులతో ఆ భగవంతుడి కరుణ ద్వారా చూడాలి విశ్వరూపాన్ని అని చెప్పి చెప్తూ విశ్వరూప దర్శనానికి మనస్సుగాక దృష్టిని మార్చుకోమని అర్జునుడికి ఉపదేశించాడు. అంటే మనస్సు ఎలాగో ద్విభుజ రూపంలో ఉన్న శ్రీకృష్ణుడి మీద ఉన్నది, కానీ ఇది నువ్వు దృష్టిని మార్చుకుని చూడు. రాబోయే శ్లోకాల్లో మనకు చెప్తారు ఏమని, శ్రీకృష్ణుడు విశ్వరూపం ప్రాధాన్యం కాదు, అయినా కూడా అర్జునుడు కోరాడు కాబట్టి దాని దర్శనం కోసం భగవంతుడు అతనికి దివ్య దృష్టి ఇచ్చి చూపించాడు అని చెప్పి. ప్రధాన రూపం ఏది అంటే భగవంతుడి యొక్క కృష్ణ రూపమే. ఎందుకంటే ఆ భగవంతుడి రూపంతోనే మనం ప్రేమపూర్వక సంబంధాన్ని ఏర్పరచుకోగలం. ఈ విశ్వరూపం అద్భుతం, మహదాశ్చర్యకరం, కానీ మరి భీతి కూడా కొంత మనకి కలుపుతుంది. ఒక్కసారి అంతా చూసినప్పుడు మనకి ఐమాక్స్ థియేటర్లో పెద్ద బొమ్మ చూస్తేనే అబ్బా అనిపిస్తుంది. అలాంటిది మరి ప్రపంచాన్నంతా విశ్వాన్నంతా ఒక్కసారి కళ్ళ ముందు చూసినప్పుడు దానితో ప్రేమపూర్వక సంబంధాలు ఆ రూపంతో కలగడం కష్టం అని చెప్తూ ఆ భగవంతుడి రూపంతోనే ప్రేమ లక్షణాలతోనే ఆకర్షితులవుతారు, కానీ మహత్యాల కంటే కూడా అని చెప్పి చెప్తున్నారు. ఆ ప్రేమయే ముఖ్యం. ఎప్పుడు భగవంతుడికి మన పట్ల ఉన్న ప్రేమ అనేదే అర్థం చేసుకోవడమే భక్తి. తర్వాత మనం అదే ప్రేమను భగవంతుడికి చూపించు కూడా భక్తి. సో భగవంతుడితో ఆటలాడుకునే వాళ్ళు గోపికలు, గోపబాలురు, మిత్రులు, మరి ఆయన తల్లిదండ్రులు ఎప్పుడు కూడా విభూతులు వైభవాలు ప్రదర్శించాలని వాళ్ళు కోరుకోలేదు. శుద్ధ ప్రేమలో వాళ్ళు ఎలా మునిగి ఉన్నారో వాళ్ళు దేవదేవుడని వాళ్ళకి ఎలాగూ తెలుసు. ఎంత ప్రేమలో ఉన్నా వాళ్ళందరికీ భగవంతుడని తెలుసు. కాబట్టి వాళ్ళు భగవంతుడు శ్రీకృష్ణుడు దేవదేవుడనే విషయం కూడా మర్చిపోయారు వాళ్ళ యొక్క ప్రేమలో వాళ్ళు. సో ఆటలాడిన బాలురు మరి కృతపుణ్య పుంజులు అంటే ఘనపుణ్యాత్ములని మరియు బహుజన్మల పిదపనే వారు ఆ విధంగా శ్రీకృష్ణుడితో క్రీడింపగలరని భాగవతంలో చెప్పారు. ఇలా ఆడుకున్న ఈ గోపబాలురందరూ ఎంతో పుణ్యులు, మహాపుణ్యం చేసుకున్న వాళ్ళు కాబట్టి భగవంతుడితో ఇలా క్రీడలు చేయగలిగారు అని భాగవతంలో చెప్పారు. ఆ బాలురు భగవంతుని దేవదేవుడిగా కాకుండా సన్నిహిత మిత్రుడిగా భావించి ప్రేమించారు కాబట్టే మరి ఈ రకంగా భాగవతంలో కూడా చెప్పడం జరిగింది. సో ఎనీవే పాయింట్ ఏమిటి అంటే
మనకు భగవంతుడి యొక్క అసలు రూపం మీదే ప్రేమలు డెవలప్ చేసుకోవటం, భక్తిని డెవలప్ చేసుకోవటం ఈజీ. అయితే ఇది అందరికీ విషయాన్ని అర్థం చేసుకోవాలనే ఉద్దేశంతో అర్జునుడు చూపించమని అడిగాడు, కానీ ఆయనకు ఆల్రెడీ శ్రీకృష్ణుడి రూపం మీద భక్తి ఉన్నది అని చెప్తున్నాడు. ఇది చూసిన తర్వాత విశ్వరూపం సంజయుడు అంటున్నాడు, సంజయయు ఉవాచ ఏవముక్త్వా తతో రాజన్ మహాయోగేశ్వరో హరిః దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. సో ఏవముక్త్వ సంజయుడు ఆ విధంగా ఉక్త్వ పలికి తరువాత రాజన్, ఓ రాజా అంటూ ధృతరాష్ట్రుని సంబోధిస్తూ సంజయుడు మహాయోగేశ్వరో హరిః, మహాయోగేశ్వరుడైన హరి శ్రీకృష్ణుడు దర్శయామాస దర్శనాన్ని ఇచ్చాడు, పార్థాయ పరమం అర్జునుడికి పరమం రూపమైశ్వరం తన దివ్యమైన రూపైశ్వర్యాన్ని చూపించాడు. సో రాజా, యోగీశ్వరుడైన శ్రీకృష్ణుడు భగవానుడు ఆ విధంగా పలికి తదుపరి తన విశ్వరూపాన్ని అర్జునుడికి చూపించాడు అని చెప్తున్నాడు. ఎలా ఉందట ఆ విశ్వరూపం? సంజయుడు వర్ణిస్తున్నాడు. అనేక వక్త్రనయనం అనేక అద్భుత దర్శనం అనేక హరే కృష్ణ మాతాజీ, వాయిస్ బ్రేక్ అయిందా? హరే కృష్ణ మాతాజీ, రావటం లేదు. హరే కృష్ణ మాతాజీ, రావటం లేదు. హరే కృష్ణ మాతాజీ, నెట్వర్క్ ప్రాబ్లం ఉన్నట్టుందండి. నెట్వర్క్ ప్రాబ్లం. క్షమించాలి, ఏదో కనెక్షన్ ప్రాబ్లం వచ్చింది. మళ్ళీ కంటిన్యూ చేస్తాను. 1 సెకండ్. హరే కృష్ణ మాతాజీ ఉంది. రవితేజ ప్రభుజీ, మీకు ఎలాగో కానీ హోస్ట్ వచ్చింది. 1 సెకండ్, ఐ హ్యావ్ టు ఫిగర్ దిస్ అవుట్. మీరు హోస్ట్ వచ్చింది ప్రభుజీ. మీరు కెన్ యూ ఆ హోస్ట్ షిప్ మీరు నాకు ఇవ్వచ్చు, అది చేయగలుగుతారా మీరు? హరే కృష్ణ. రవితేజ ప్రభుజీ, హరే కృష్ణ ప్రభుజీ. ఓకే, సో మీటింగ్ ఎండ్ చేసి మళ్ళీ స్టార్ట్ చేస్తాను. మీరందరూ మరి మళ్ళీ జాయిన్ అవ్వాల్సి రావచ్చు, ఎందుకంటే ఇది ప్రభుజీ వినిపిస్తోంది మాతాజీ. హరే కృష్ణ. వినిపించిన మాతాజీ, స్క్రీన్ షేర్ చేయడానికి లేదు. స్క్రీన్ షేర్ చేయలేను, హోస్ట్ అయితేనే స్క్రీన్ షేర్ చేయగలను.
ప్రభుజీకి వెళ్ళింది, నా డిస్కనెక్ట్ అయ్యేసరికి ఆటోమేటిక్ ఫస్ట్ పర్సన్ కి వెళ్ళినట్టుంది. సో నేను ఎండ్ చేసేసి లీవ్ అయిపోయి ఎండ్ చేసి మళ్ళీ స్టార్ట్ చేస్తాను మీటింగ్. లేదంటే ఎండ్ కూడా చేయలేనేమో అనుకుంటున్నాను. ఐ కెనాట్ ఈవెన్ ఎండ్ ఇట్, ఎందుకంటే నేను హోస్ట్ కాదు కాబట్టి మీటింగ్ ఎండ్ చేయాలి. సో రవితేజ ప్రభుజీ చేయాలి. ఆయన అదే ప్రభుజీ మరి రెస్పాండ్ అవ్వట్లేదు. ఒకసారి చూస్తాను, ప్రభుజీ నంబర్ ఏమైనా ఉందేమో చూసి కాల్ చేద్దాము. నంబర్ చూస్తాను. మీరు ఎవరైనా వాట్సాప్ గ్రూప్ లో ప్రభుజీ నంబర్ చూసి కాల్ చేయగలిగితే ట్రై చేస్తారా? లేదంటే నేను మన గ్రూప్ లో ఉందేమో ఆయన నంబరు. రవితేజ ప్రభుజీ. చూస్తాను. హరే కృష్ణ మాతాజీ, నంబరు ప్రైవేట్ చేశారు మాతాజీ, చూడ్డానికి కూడా లేదు. ఓ నంబర్ లేదా? ఓకే ఓకే. సరే, వాట్సాప్ మెసేజ్ పంపించవచ్చా ప్రభుజీకి? నంబర్ ఉంటేనే కదా మాతాజీ పెట్టేసి. సో మెసేజ్ కూడా పెట్టడానికి లేదా? నంబర్ ప్రైవేట్ అని చేసేసారు అన్ని. ఓకే. హరే కృష్ణ. ఉన్నది కదా రవికుమార్ రవితేజ. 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 సరే, నేను అయితే 1 సెకండ్ లీవ్ అయ్యి నేను సైన్ ఇన్ చేసి అలా సైన్ ఇన్ చేసి స్టార్ట్ చేయటానికి చూస్తాను. ఒక్క నిమిషం, లేదంటే మళ్ళీ కమెంట్ అప్డేట్ చేస్తాను. నేను సైన్ ఇన్ చేసి ఇది చేయొచ్చు. 1 సెకండ్ ట్రై చేస్తాను.